ข้อดีของการทำอาชีพออนไลน์ คือบ่ต้องเร่งรีบ บ่ต้องตื่นเช้าฟ้าวไปเข้างานให้ตรงเวลาครับ นั่นคือสิ่งที่คนอื่นมองเข้ามาครับ เดี๋ยวบ่ปฏิเสธครับว่ามันแม่นอีหลี แต่ว่าถ้าผู้ใดบ่ได้มาเฮ็ดอาชีพอันนี้อีหลี สิบ่ฮู้มุมมืดของอาชีพนี้เลยครับ ภายนอกอาจจะดูสดใส ชีวิตสโลว์ไลฟ์ครับ แต่ว่าข้างในพ่วงมาด้วยความกดดันและแรงกดดันอย่างมหาศาลครับ บ่ว่ายอดวิวสิตก หรือว่ายอดเอนเกจสิตก เฮาต้องพยายามรักษามาตรฐานให้ไว้ได้คงที่มากที่สุดครับ บ่ว่าเฮาสิไปเที่ยวไส เฮาต้องทำงานครับ ซึ่งการทำงานของเฮาคือการตัดคลิปครับ การถ่ายคอนเทนต์สำคัญเลยครับ ถ้าเฮามีคอนเทนต์ดีๆ ถึงเวลาต้องถ่ายแล้วแบตโทรศัพท์เฮาหมด งานเข้าเลยครับ ฉะนั้นแล้วผมจึงมี Power Station ตัวนี้ครับ เอาไว้เป็นแบตสำรองเวลาออกไปถ่ายงานข้างนอกครับ ตัวเนี้ยรับรองเลยไว้ใจได้มากๆ สามารถเสียบปลั๊กพัดลมได้ด้วยเวลาที่เฮาฮ้อนครับ เรื่องชาร์จแบตโทรศัพท์รับรองเลยไม่ต้องห่วงครับ ไว้ใจได้ 100% ตัวนี้รองรับการชาร์จแผงโซลาร์เซลล์ได้ด้วยนะ แต่ว่าในคลิปเดี๋ยวบ่ได้ถ่ายให้ดูนะ ถ้าพี่ๆคนไหนสนใจลองคลิกเพื่อศึกษาเพิ่มเติมได้ครับ